పిత పుత్ర పవిత్రాత్మ నామమున ఆమెన్. క్రీస్తునాథుని యందు ప్రియమైన సహోదరి సహోదరులారా, మే నెల 15వ దినము సృష్టికర్త యొక్క మాత అని మరియమాతను మనము కొనియాడుతూ ఉన్నాము. దేవుడు ఈ సృష్టి అంతటినీ కూడా చేశాడు అని, మరి ఆ దేవుడే మన సృష్టికర్త అని తెలిసినప్పుడు మనము ఆనందిస్తాము, సంతోషిస్తాము. మరి అలాంటి సృష్టికర్తకే తల్లి అయినటువంటి మరియమాతను గురించి మనము ధ్యానించటంలో చాలా అలసత్వాన్ని కనబరుస్తూ ఉన్నాం. ఎందుకు అంటే సృష్టికర్త యొక్క మాత అని మనము చాలా అలవాటుగా ఆ ప్రార్థనలో చెబుతూ ఉంటామే తప్ప, మరి సృష్టికర్త యొక్క మాత అని ఎందుకు పిలువబడుతూ ఉంది, మరి ఆమె చేసినటువంటి ఘనకార్యము ఏమి అని మనం ఎప్పుడు కూడా పెద్దగా ఆలోచించి ఉండము. మనల్ని సృష్టించినటువంటి దేవుడు పరిశుద్ధ మరియమ్మ గారికి గొప్ప వరాన్ని ప్రసాదించి ఉన్నాడు. ఎందుకనగా మనము ఆదికాండము 1వ అధ్యాయంలో చదివినట్లయితే దేవుడు ఆకాశము, భూమి మరియు సూర్య చంద్ర నక్షత్రాదులను మరియు ఈ సృష్టిలోని సమస్త ప్రాణులను, చెట్లను అన్నిటినీ కూడా దేవుడు సృష్టింపచేశాడు. సృష్టింప చేయటమే కాకుండా వాటినన్నిటినీ కూడా తన ఆధీనంలో ఉంచుకున్నాడు దేవుడు. మరి వాటిని శాసించగలిగినటువంటి గొప్ప శక్తి కలిగినటువంటి దేవుడు మన దేవుడు. మరి అలాంటి దేవుణ్ణి ఈ లోకానికి అందించడానికి మరియమాత తనను తాను దేవునికి సమర్పించుకుంది. కుమారుడైనటువంటి సర్వేశ్వరుని ఈ లోకానికి ప్రసాదించడానికి, ఇదిగో నేను ప్రభుదాసురాలను, నీ మాట చొప్పున నాకు జరుగునుగాక అని పలుకుతూ దేవుని యొక్క రక్షణ ప్రణాళికను ఈ లోకంలో నెరవేరనిచ్చింది. మరి సృష్టికర్త అయినటువంటి దేవుని తన గర్భమున దాల్చింది. అంతేకాకుండా ఆ సృష్టికర్త అయిన సర్వేశ్వరుని తన సొంత కుమారునిగా పొంది ఆ సృష్టికర్తను తన చేతులలో ఆలించి, పాలించి, లాలించి ఆయనకి భోజనం పెట్టి మరి ఆయన ఎదుగుదలలో ఆమె ఎంతగానో తోడ్పడింది. మరి అలాంటి గొప్ప భాగ్యాన్ని పరిశుద్ధ మరియమ్మ గారు పొందుకొని ఉన్నారు. దేవుణ్ణి తన చేతులలో ఎత్తుకొని ఆయనను లాలించి, పాలించి ఆయనను సంరక్షించేటటువంటి బాధ్యతను కూడా ఆమె తీసుకుంది. అందుకే హేరోదు బారి నుండి ఆ లోకరక్షకుని కాపాడటానికి ఆమె ఈజిప్ట్ దేశమునకు పయనమై వెళ్ళింది. మరి ఈ విషయాలన్నింటినీ కూడా మనము గమనించినప్పుడు దేవుని యొక్క ప్రణాళికను కొనసాగించటంలో, మరి సృష్టికర్తకి మానవ రూపాన్ని అందించి ఆయనను ఈ లోకానికి అందించటంలో పరిశుద్ధ మరియమ్మ గారు తన వంతు సహాయాన్ని అందిస్తూ దేవునికి తనను తాను దాసురాలునిగా చేసుకుంటూ దేవుని యొక్క చిత్తాన్ని ఈ లోకంలో నెరవేరనిచ్చింది. సాధారణంగా మనము ప్రేమించేటటువంటి వారు, మనల్ని నమ్మి వచ్చినటువంటి వారు, మనం ప్రేమించేవారు మన ఆశలను, కోరికలను తీర్చలేకపోవచ్చు. కానీ పరిశుద్ధ మరియమ్మ గారు మాత్రము మనల్ని అమితముగా ప్రేమించటము చేత మనము కోరేటటువంటి ప్రతి మనవిని కూడా ఆమె దేవునికి విన్నవించింది. ఉదాహరణకి యేసుక్రీస్తు ప్రభు ఈ లోకంలో జీవించి ఉన్నప్పుడు పరిశుద్ధ మరియమ్మ గారు ఆయనను కోరుతూ ఉంది. నీటిని ద్రాక్షారసముగా మార్చుమని అడిగినప్పుడు యేసుక్రీస్తు ప్రభు మరియ తల్లి అడిగిన కారణం చేత ఆ అద్భుత కార్యాన్ని చేశారు. మనం ఈ అద్భుతాన్ని పరిశీలించినట్లయితే ముందుగా స్త్రీ, అది నాకేమి నీకేమి, నా గడియ ఇంకనూ రాలేదు అని క్రీస్తు ప్రభు పలికినప్పటికీ కూడా తిరిగి తన తల్లి మీద ఉన్నటువంటి గౌరవము చేత నీటిని ద్రాక్షారసముగా మారుస్తూ ఉన్నారు. మరి అలాంటి మరియ తల్లి యొక్క ప్రార్థన యొక్క సహాయము వలన మనము దేవుణ్ణి ఏది అడిగినా కూడా దేవుడు కాదనడు అనేటటువంటి విషయాన్ని మనకి పరిశుద్ధ మరియమ్మ గారు గుర్తు చేస్తూ ఉన్నారు. అలాగే పునీత బ్రిజితమ్మ గారు మరి యేసు ప్రభు మరియమ్మ గారితో పలికినటువంటి పలుకులను గురించి ఆమె ఈ విధంగా చెబుతూ ఉంది. నీకు ఏది కావాలన్నా నన్ను అడుగు
అది నీకు ఇవ్వబడుతూ ఉంది. ఎందుకనా భూలోకంలో నేను జీవిస్తూ ఉన్నప్పుడు నేను ఏది అడిగినా కూడా నీవు దానిని తెచ్చి ఇవ్వగలిగావు. కావుననే నువ్వు ఏది అడిగినా నేను దాన్ని నీకు ఇస్తాను అని క్రీస్తు ప్రభు మరియమ్మ గారితో పలికినట్లుగా మరి పునీత బ్రిజితమ్మ గారు మనకి తెలియచేస్తూ ఉన్నారు. మరి అలా పరిశుద్ధ మరియమాతను సృష్టికర్త యొక్క మాత అని మనము కొనియాడటము ద్వారా ఈ సృష్టిలో ఏది కూడా దేవునికి అసాధ్యమైనది కాదు అని, మరి అలాంటి అసాధ్యమైనటువంటివన్నీ కూడా సుసాధ్యము చేయగలిగినటువంటి శక్తి ఒక పరిశుద్ధ మరియమ్మ గారికి ఉంది అని, ఆమె యొక్క వేడుదల ద్వారా దేవుడు మనము ఏది కోరినా కూడా ఇస్తాడు అనేటటువంటి నమ్మకాన్ని మరి తిరుసభ కలిగిస్తూ ఉంది. మత్తయి సువార్త 7వ అధ్యాయము 7వ వచనంలో వాక్యం మనకు తెలియజేస్తూ ఉంది, అడగండి మీకు ఇవ్వబడుతూ ఉంది అని యేసుక్రీస్తు ప్రభువే పలుకుతూ ఉన్నారు. మరి అదే క్రీస్తు ప్రభు, అదే లోకరక్షకుడు, అదే సృష్టికర్త పరిశుద్ధ మరియమ్మ గారు అడగగానే మరి నీటిని ద్రాక్షారసముగా మార్చి మరి ఆ కుటుంబాన్ని ఆదుకున్నారు. అలాగే ఆ సృష్టికర్త యొక్క మాత యొక్క వేడుదల ద్వారా అది ఎలాంటి సమస్య అయినా, అది ఎలాంటి అవసరత అయినా దానిని దేవుడికి మనము సమర్పించుకున్నప్పుడు దేవుడు దానిని ఆలకిస్తాడు అని తిరుసభ మనకు తెలియజేస్తుంది. కాబట్టి ఈరోజు సృష్టికర్త యొక్క మాత అని మరియ తల్లిని వేడుకుంటూ ఈ సృష్టిలో సమస్తము దేవుని ఆధీనంలో ఉన్నాయి అని, అలాంటి దేవునికి తల్లిగా ఉన్నటువంటి గొప్ప భాగ్యాన్ని పరిశుద్ధ మరియమ్మ గారు పొందుకొని ఉంది అని, మరి ఆ తల్లి చెప్పినటువంటి మాట మరి కుమారుడు తప్పక వింటాడు అని, మన మొరలను క్రీస్తు ప్రభు ఆలకిస్తాడనేటటువంటి నమ్మకముతోటి విశ్వాసముతోటి మరియమాత యొక్క ప్రార్థనా సహాయమున మన అవసరములను, కోరికలను, మనవులను దేవునికి సమర్పించుకుందాము. ఆమెన్. పిత, పుత్ర, పవిత్రాత్మ నామమున ఆమెన్.